ఫ్రెండ్స్, వెల్కమ్ టు అనస్ కిచెన్. అనస్ కిచెన్లో ఈరోజు మీకు కషాయం చూపించాలనుకుంటున్నాను. మనకు సాధారణంగా వాతావరణంలో మనం పీల్చే గాలి దుమ్ము ధూళి వల్ల పొడి దగ్గు జలుబు అనేది వస్తూ ఉంటుంది. అది తగ్గించుకోవడానికి మనం ఇంట్లోనే వాటితోనే కషాయం చేసుకొని వాటిని తగ్గించుకోవచ్చు. అది పొడి దగ్గు జలుబు తగ్గడానికి ఒక చిన్న చిట్కా పాటిస్తే వీటి వల్ల మనం తయారు చేసుకుంటే ఇంట్లో ఉన్న వాటితోనే ఒక పొడి దగ్గు జలుబు తగ్గించుకోవచ్చు. ఒక హాఫ్ స్పూన్ జీరా తీసుకోవాలి. వీటికి కావాల్సిన వస్తువులు: హాఫ్ స్పూన్ జీరా, హాఫ్ మిరియాలు, కొద్దిగా సాల్టు, జింజరు, కొద్దిగా అల్లం తీసుకోవాలి. దానికి హాఫ్ లెమన్ తీసుకోవాలి. చేసుకునే విధానం: ఈ మొత్తం జీరా, సాల్టు, మిరియాలు, కొద్దిగా ఈ అల్లం ఈ మొత్తం మిక్సీ చేసుకొని మెత్తగా చేసుకోవాలి. ఇక్కడ టీ కాచుకునే గిన్నె తీసుకోవాలి. ఇక్కడ 2 గ్లాసెస్ వాటర్ తీసుకొని ఈ వాటర్ నీళ్ళు వేసుకొని దీన్ని బాగా మసిలే వరకు కూడా వాటరు ఉంచుకోవాలి. ఇలా మసులుతున్న వాటర్లో ఈ మిక్సీ చేసుకున్న పౌడర్ అంతా కూడా దీనిలో వేసేసుకొని దీన్ని కూడా బాగా మరిగించుకోవాలి. వాటర్ని ఇలా మరిగిన వాటర్లో ఇట్లా మరిగే వరకు 3 సార్లు ఇలా మరిగించుకోవాలి. ఇలా మరిగించుకున్న వాటిని ఇంకా స్టవ్ ఆన్ చేసేసుకోవచ్చు. ఇలా తయారైన కషాయాన్ని ఒక స్టెయినర్ తీసుకొని దీనిలో వడపోసేసుకోవాలి. దీనిలో ఒక నిమ్మకాయ తీసుకోవాలి. హాఫ్ దీనిలోనే పిండేసుకోవాలి. ఇది మనం ఎప్పుడు కూడా ఇది బాగా ఎక్కువగా ఉంటే కనుక పొడి దగ్గు జలుబు దీన్ని ఒక 2 టైమ్స్ తీసుకోవాలి 1 డేకి. అలాగే మీకు తక్కువ ఉంటే కనుక 1 టైం తీసుకుంటే రోజుకి ఇది చాలా కంట్రోల్ అవుతుంది, తగ్గించుకోవచ్చు. చిన్న ఇంట్లోనే మనం ఉన్న వాటితోని వంటగదిలో ఉన్న వాటితోని ఇలా తయారు చేసుకొని మీరు ఈ చిట్కాలు పాటిస్తూ ఉంటే మనకి దగ్గు జలుబు అనేది కూడా తగ్గించుకోవచ్చు. ఇది చాలా తగ్గుతుంది కూడా. మేము మా ఇంట్లో ఇదే యూజ్ చేస్తూ ఉంటాము. ఇలాగే తయారు చేసుకొని తాగుతూ ఉంటాము. అందుకే ఈరోజు మీతో కూడా షేర్ చేసుకోవాలని చెప్పి నేను ఇది కషాయం చూపించాను. ఇలాగే తయారు చేసుకుంటారనుకుంటున్నాను నేను. థ్యాంక్స్ ఫర్ వాచింగ్.